姐。有，你想怎樣啊？人呢，怎樣啊？就這個樣啊。人有好有壞啊。這個壞人呢，selalu咧，無無沙沙咧，無無沙沙，所以要平常該記得。無無沙沙咧。啊，儕kopi先，儕kopi啊。Kopi先。自家世上你要求麼？要求平安啊，無。做事情呢，做恁壞个。記得，記得啊。啊，自家世上你係要求平安，才會贏，啊。啊，顧曉顧曉人个啊。該劉本天講啊，啊，講話顧曉人，講話顧曉人个啊。自家劉本天講啊，啊，天會安排佢，呀，會安排佢咧，佢罪惡咧，佢會擔。啊，罪惡佢會擔咧，佢多佢多就這樣樣。佢等佢用牙个。啊。這等佢用大概你Facebook都會用牙个，牙个了，啊，叫嘛啦。啊，叫嘛啦，等佢用牙个，有哩个。較老花花个。哦，啊，但是很多隻用牙个。哎喲。那，等一下，哎。你罵，該叫馬龍，罵來罵去，該兩句吧，來个講。你講个花花个，个生了，無麼有贏哦，佢贏來贏去，佢贏个，啊，花花生，啊，你攏毋敢企出來講話，你贏麼个東西？啊，毋敢企出來講話个。叫馬龍，你贏老等於人啊，啊？愛講人，敢講人命，你班人命，毋敢企出來對象啊，啊，對象，恁樣。像𠊎，像𠊎做人命，這裡本天看來，像人多儕人呢，馬龍呢。像𠊎南巴拉呢，這裡本天看來。啊。你曉得啊，像該毛毛姐苗龍了，像自家去劉本天看啊，劉本天看了，等佢做水，哦，等佢做了。南巴師傅个班都南巴，師傅南巴分過路，還對啦。這個ulang tahun過了。這個ulang tahun過了，無ulang tahun。今晡日6月6啊，下一日。6月6日，8月15日，過了。𠊎做，𠊎做。無做了。無个意思。啊！這無个你做了。係嫲係無名，係嫲係。嫲係無，嫲係。佢無鐳了，佢係嫲係。啊。苗龍。Jadi你莫pass哦。啊。你pass來pass去都一樣啊。Ya。你贏來贏去，贏到啦，較樣，縮頭龜生，等於人。你縮頭龜都無上樣來吧，你敢會快？啊。縮頭龜啊，有馬龍呢，佢都毋敢企出來講話啊。本是講人頭是六五啊，縮頭龜啊。本是講人拜拜，tapi無本事企出來啊。差个真人來啊，佢無本事哦啊。啊，人家縮頭龜，啊，香港狗，這个香港狗呢，佢个人呢，毋會開啊。啊，縮頭龜啊。本事喊狗嫲開啊，tapi啊，無本事拿出个目的啊，縮頭龜啊。像𠊎做人啊，恁無意思。像𠊎做人啊，恁無意思。哦，恁無意思啊，做人做了縮頭龜啊。點講巴煞歪老人呢，就閻羅王會割舌嫲一樣啊。Jadi dia kan閻羅王係割个舌嫲，割个舌嫲呢。啊，dia閻羅王割舌嫲。啊，itu dia, itu dia. Ya, 縮頭龜啊。做人失敗了。上天會安排你。毋會搞啥啊，喂？喂！阿爸，你兩儕搞啥个？打你嘴巴也無咁香咁香啊！所以種種啊，你在咧，諗下啦。Kiau malu, kiau malu. 你也發這了，kiau malu个了，發這了，還沒罵了。哎喲，你這一班人，你這大尾了，別人了，毋好講恁多了，所以毋好講係分包了，啊，你就毋好把握，呀，毋好坐了恁把握个，小禮哦。呀，bagi个tambah啦，而且个無用个把握了，都無，無哪去開了。你看啦，自家無用把握，就無拿來去開。呀，愛自家單儕自身有用把握咧，都毋怕拿來去開啊。啊？你个啥，認真，我想問啊，你台灣這邊不會啥？應該不會啥？Tolong啊，條件都會打你，坐上來啥？Langsung坐上來。條件哪有啥？來來來來，你看啊，你查啥？Dari mana sampai ke mana？走出來。你看所謂咯，這邊个來咯，langsung走出人人呢。哦。你來，你來，殺過，殺過，殺過。OK，完全的。你們啊？你們啊？啊？ Kalau dikasih air, malah itu. Banyak pasir kalau dikasih air. Kena air mana tak kena pasir. 上次在家查有查，有跑上次，你要那個滾毛，噴下去。等明年種茶過來。講擺奧林匹克，很生活在啊，明年種過。過年啊，泡泡印度茶咧，泡泡呀。你知道个？Bapak, kakak, kawan, ini sih kapan ulang tahun? Kamu ulang tahun nggak? Saya mun limun. Walau kasih bumi juga Taiwan. Ulang tahun dia bahan. 你像阿龍親个師傅，佢無見到啊。一年到暗ulang tahun七八年。啊？啊？啊。可以，可以啊，邋遢狗啊，邋遢狗啊，佢都毋曉講啊，佢當佢當做咩？佢只係兩個巴掌生啊。啊，兩個巴掌。啊，立玉妹姐啊，立小香啊，啊，無道理了，該邋遢狗咧，該香港个邋遢狗咧。啊，呀，立咩斷褲了，你做你立啦，邋遢狗。啊。𠊎看到个消息啊。你可以殺，佢大殺，大殺咯。你落來大殺。Intan muki ate yang keluar duit bikin. Intan kita yang mau pulang pongkatkan intannya. Mukianto，無用个人啊，可能Intan日日嘛日愛自己啊。Intan係用師傅擺好个盤，日嘛日愛自己个師傅。啊，係吧？日日嘛日擺擺，該位師傅呢？師傅擺好擺好，自家愛講有理咯。啊，講一隻理咯，無吵吵搞搞。啊。你都朋友家是聽下啦，當巴拉是無買飯咯，呀，無買飯了，無買水了，啊，看有人講話，該會無啊，啊，該个當巴拉係講，現在走飯水，講講來講來，八支買了，五支買恁多了哈，無無二二了哈，有家，但係當巴拉無時時了。無走水，無走飯了。啊？還看你兜人生擺，看你兜講麼个無？該講買半地阿叔漢个命了，毋知麼个命咯，啊？無無二二講个，講時間間，麼个叫講間？但係當巴拉無買了啊，還係該朋友間。看你兜有買哦，毋甘願自家了啦。看佢兜有麼个，毋甘願自家，伊自家哦。啊，都驚个當巴拉撐自家。啊？對呀。該講𠊎牛咪牛咪了哈。啊。Jadi你posisi，你這邊有目鏡个話，我又講𠊎平常平常生理啊。啊，𠊎當巴拉無做飯了，無做飯，無做水了啊，無做八個水，八個飯了。啊？你喊𠊎做學班研究，𠊎還有个看後來做。講人關稅个就毋會做了啊。Jadi，會這个啊，會毋會吵人咯，這个，會無人來巴索，就無人來講。無人來巴索，無人來講你咯，這个。Jinak pun. 細款蘭啊，佢講話啊。佢細款蘭啊，佢jinak pun講話啊。佢細，佢jinak pun無會講人啊。佢jinak pun無會講人。 Satu, dua, untungnya di dapur ini. Tiga. Apa nih di belakang pintu? 細個个講話慢啊。 Satu, dua, tiga. Belum ya? Empat, ini loh. Ulang, ulang. Satu, dua, tiga. Jinak pun細個个佢無錢啊。 Lima, enam, tujuh, delapan. 你看該細個个打推个老婆啊，毋係jinak pun，你毋會做jinak pun个世界無錢。既然你个細個佢無做，就係細個。把佢當你榴蓮大仙公，恁个死了，佢命水啊，阿強都講个，都自由手个啊，都自由手个啊，當你榴蓮呢，阿強都自由，人中个老婆做个，佢最強都自由。該个老婆會做事个啦，佢毋係幾百年前，你是自家結合个，恁樣人。你聽，還真真呢，你當年榴蓮，你無拿恁多來分佢个，無用。佢有力去做錢做鬼啊，無啥啥。但佢像恁樣个，無你有用个啦，看佢班人，看佢講咩个，都嗶嗶拜拜嘛。無拿到你邊个，阿仔个，而且無打錢个，看佢班人嘛。阿仔無打錢啊，佢叫佢分啊。Paling pun kopi jam sila kopi tau temu kau ni. 哦，𠊎無做事，𠊎tanpa啦無做事，jadi該裡班人kan，成日發𠊎，發𠊎水啊，發𠊎飯啊，本來下攏掃落到咧，講个電視會出來咧，該裡班人咧，呀，用tanpa啦買飯食樣啊，每日白發燒樣啊。朋友愛minat無，pesan無，送分panti無，啊，佢兜愛講了啊，愛可以點个嘛，tapi你兜錢包嘛，用印落去，你會想你無，tapi个tanpa啦無印錢包嘛，無印啊咧，無印啊錢包嘛，啊。𠊎tanpa啦，你講啊，朋友印錢包嘛，咧無，印个錢包嘛，咧無。啊，可能𠊎啊，無該多遠欸。想到了了呢，還有土司院過个地方，也還有土司院過个，我你講有啊？哎，你沒有，真正的，你在，毋會競爭你兜樣个，你會啦。係个競爭你兜兩个鋪頭開大店，開大店个。係个競爭你兜頭路啦，頭屈个鋪頭開大店。啊？𠊎競爭你兜頭路个，同你講，講你个鋪頭開大店个。無競爭會个。𠊎凊彩起个，就鋪頭个，講𠊎用賣，𠊎就毋相信。無人愛買啊？啊？毋相信啊？用个兜生意聽無全部嘛是吧哈？聽無全部嘛，𠊎講个係哦。啊？真的，我說這邊因為這。你叫對啊？啊，幹嘛容易？你呀，莫个壞哦，壞無意思，呀，你家家那個花這上，哎，你不要來陪的啊，無意思啊。本事粒人，本事大家無知嘛，無意思，幹嘛咯？啊，來不來沒辦法，莫這咁多啥人，你粒，你撇嘴啊，幹嘛咯？呀，立个當初啦。哎喲，像你樣人个，穿个身上你立啊，你本事立啊？啊，身上呢，穿个你立，係𠊎个相信，你个相信。啊？哎呀，𠊎超當當來啊！啊？係立你，你个空啊，𠊎个空。𠊎笑你袂个空啊，毋係个空啊。日日頭先講你毋係師傅个吼。啊？啊？像你樣人了，樣人了。你無會講了嘛，你無會講多去多轉了。人家花姐生，啊，該老个手頭鬼都毋敢出啊，啊，毋敢上人來擺客哦，手頭鬼了，啊，就會來片你講啊啦，該手頭鬼了，就會來片你說了，啊，這毋敢答名，硬硬堅持治療，打電視就是也無事情了，也無時間，你老花姐嘛講無事情了，你本事含了，玉妹啊，你本事講玉妹嘛，含棉花龍啊。講𠊎啊，啊，講小強嘛，佢講無時間，按恩啊，按恩在講个妹咧，啊，啊，講个都啥騙出嘢鐳啊，啊，講玉妹騙騙出出啊，講啥無意通啥入你啊，毋好按恩啊，講無時間个東西啊，淡白啦，莫講無時間啊，哎，土頭鬼。啊，𠊎無家己生事嘛，見該Facebook來客𠊎，𠊎post𠊎，毋post，𠊎淡白啦post晒，係嘛？你聽見？你無打理𠊎兜了，有本事無本事，講你大尾馬最死个。無你打理你，你著衫褲了，兩半兩半，就自家有褲褲了，無著手機了啦。無人來說你大尾馬。你莫講啊，你，呀？哎呀，靠錢來了啊，毋知買多啊，人家律師了，毋知買咁多啊。哎呀，你大尾馬，全部人愛你，佢哪裡來个，沒人愛你。哎呀，你講話，無，了你隻，你無嘴人啊呢？講人啊，小本人講啊，都要回講啊。你報了啊，你等了啥个四隻啥，等到上去啊，無路再講。啊，你老妹ulang tahun呀？啊？啊，你三隻咧，三隻老鬼啊？你三隻老鬼啊，都會見人毛病个咧。見人毛病个人愛小心哦咧，該每個下年拜，下二拜你在香港時到咧，你嫌个冷房啊，冷房啊，睡个冷房咧。所以幾百日啦，你死就毋有燒啦，毋有拿燒啊，哦，我袂買香港个，啊，你个都好好小心了呢。無轉擺啊，點點个鄉人講人擺擺。又講佢無啥，無講人，無誰又講𠊎兜三年呢。哎，還沒罵哈？像你有人死都無棺葬啊，棺材愛白食錢个啊。啊？你會毋會啊？死都無棺葬啊？像你有死手了，還沒罵？12生你講空啊，你死了啊，愛減肥了啊，血流血壓啊，該下，哎，有包心啊。啊？你講，阿強佮你个生死，到尾玉妹个生意基本無下攏啊？啊？做啊？自家三儕个生死來講啊，就像𠊎，你啊，你花姐，你老鬼頭个吼，你老鬼頭啦，屬驚鬼。你都買基本無下攏，基本个事，哎，講你講自家三儕生死事啊。啊？啊，你今日不認識你，你敢出？你恁樣講無事情，係咪無事情？哎呀，毋好再講無事情了哦。事情大過天啊，有無？就聽了就半日啊，難巴啦。別不對，share share先來哦。啊。 300。有啦，看到𠊎有啦，𠊎看到你誒。 𠊎你自家，叫啥會看到你？ 無無無無，毋要毋要。有啊有啊，有聽𠊎聲啊。 有聽啊，有聽。 哦，有聽𠊎聲，毋係毋係，可能你那隻，但係啦，你會放，你會撿𠊎該張相啦，會按，蘇格𠊎該張相啦。 哎，你老娘無講，𠊎尋你。 哦，阿勇係你呢？你。呢？啊啊，𠊎念到Tampalak了，你無全部錄了呢？啊，𠊎念到阿拉話。 毋毋，相信啊，毋毋，你罵你，拜。 啊？ 那你講， 哎，大番婆無罵，你姐來罵哈？你姐來罵哈？哎，真真哦，啦啦，你真真个咧，你恁無公平啊！啊，𠊎講𠊎得good了樣个呐，來。 哎。 得good了。𠊎得good了。 𠊎加上你轉，哎，你講个老手个。 啊，係啊，講嘛，自家兩儕有幫不離嘛，呢呢，你哎，啊，阿拉阿拉，其實係在个幫不你的哦。 哎，你來尋對，有乜嘢聽你講，樣個的。 啊，哦，哎，跟你講個的啊，你毋知啊？哦，容易，菜過誒。 哎，我佢先出來啊，佢淨係先啲，佢樣啲啊。 哦，係啊，哦，Tampalak會好用誒，Tampalak。哎，Tampalak，Tampalak係三隻豬啊，哎，會好用誒，會強个啊，會mantap个啊，啊。 Bagus啊。 哎，Tampalak就冷心會好男个，𠊎會suka个啊，哈。 講幾多就一隻機會。 係啊。 我沒有罵。 該買，該隻買，啊，該都毋甘願都無tahan了，普通嘛，貴嘛，臭豬肉，啊，見了了，該都烳木狗啊，烳木狗啊，你知無啦？烳木狗啊。 哎呀。 你啊，目珠烳木个狗啊，像聽人講到，聽人講到該呸呸呸呸呸，樣聽人講到呸呸呸呸，樣个咧，該隻烳木狗啊，對嗎？Jadi暗間肚了，jadi佢暗間肚歇忒久啊，暗間肚了無見光个啊，佢暗間肚無見光，佢空一人落來啊，有你暗間肚，暗間肚jadi佢烳木啊。你知無？無見光也得去烳木啊，你啊，常聽人講啊，你知啊？ 哎。 啊，佢就凊彩過哦。你啊，佢毋有食毋有睡啊。你啊。 一隻烳， 哎，朋友講。 啊？ 朋友講，𠊎騙錢到鐳咯，𠊎騙轉來又佮Tampalak去該種咯，佮Tampalak睡旅館咯，南燒燒咯。你毋好罵𠊎了你。 你人你兜儕同𠊎男出去旅館度誒。 哎，𠊎有个Tampalak去旅館咯，睡旅館咯。啊。Tampalak𠊎做，Tampalak𠊎在班做普通做錢到你啊，Tampalak你。 我這太姐無錢，聽見个有錢个，个會落力嘛，太姐拿手啊。 啊？ 你去罵阿媽，罵錢啊，多多錢啊。 佢無會好罵了，佢無會罵，佢就普通罵，該罵，普通罵，該罵，就普通騙人个來，騙花姐來，你又毋會有來，毋係就你有幾多來，佢話到𠊎屋下，哦，你呢，Tampalak。 哎。 𠊎屋下裝，𠊎屋下沒有个。𠊎屋下裝哦，該賣滴滴費啊，賣費啊，裝哦，裝哦，叫屋下个嘛，該就對。你聽。 CCTV，CCTV。 哎，今天𠊎講𠊎老公放發佢都還知，𠊎老公雄硬，雄硬佢都還知啊。哎，真正啊，會強个啊。啊。 因為這家都無，家都無錢人會啊，佢老公佢無本事養佢老公。對啊。 哎，再講啊。 但係你老公養佢健康，有嗎？有嗎？ 對啊。 無人能養你老公。 我下晡無閒，我下晡今仔日無閒，因暗晚順勢日，欲去包會食飯。哎，後禮拜，後禮拜。 你老公嗎？ 袂使，袂使，袂使啊！我今日有代誌啊，我今日有代誌啊，袂使，袂使，我今日有代誌啦，袂使，OK。好。 因為這話。 喂，喂。啊？ 啊，你講个， 𠊎講啊，做太監啊，你兩個分你講樣全部在做這些不要緊。啊，你啊。 哎呀，哎呀，你莫講啊，廟好了全部路誒，全部路𠊎講Tampalak放發了。廟好了全部路𠊎講Tampalak放發了。 我甲佢放到，日日叫貓講啊。 Tampalak，哎，廟好了全部路𠊎講Tampalak放發了。哎，但廟好了無用到啊，無愛用啊了。 你等𠊎post這張相呢，你騙人家你，你還post出來的。 哎，笑死啊！笑無用得。你呢？恁呢毋好罵，叫恁呢毋敢罵，叫恁呢，恁呢點點毋敢罵，佢講，恁呢毋敢罵，當然你罵啦，大隻莫罵細隻，二隻來罵哈。對毋住哦，三隻過正哦，過人性啊，係啦，係啦。三隻啊，下轉啊啦哈。 無分，無分。 哎。 你个無分啊，無看到，你看過，你免發發了。 哎，Tampalak，剛剛放發廟好了，毋敢認啊，小麗啊，小麗啊，廟好了，小麗，小麗。 我就啦，你要啥凶的，我給你要睡睡覺。 對吧？你个在那摸白酒，你莫看，在那摸白酒就老酒啊。講𠊎60零歲吧，𠊎老公67歲，毋曉放發了吧？佢講連𠊎跟肚端中就捉，你，連𠊎跟肚端就裝有kamera，𠊎講𠊎老公咧，雄硬雄硬，有放發無放發啊，佢都還知啊。 毋係，佢講我家。 哎喲喂，會笑死啊！笑無用酒啊！啊，普通罵，該罵，普通罵，該罵，分人屌。廟好了，你家無好分人屌，你用鐳分人，還講用人屌你呢？用鐳用人，正看人个嘴這樣嘿。𠊎轉來Tampalak，又南蠻又講good，恁樣去那Tampalak啊？ 佢欲到去到，上地公啊。毋出錢。 Tampalak, Tampalak jadi講麼个意思嘛？ 係。因為這， 喂， 你腳，你頭那毛掉腳趾尾啊，打手指公還頭嘅。 啊，好笑啊！𠊎會笑死啊！佢一頭罵，𠊎一頭笑，𠊎會笑，無用得啦，真忙。 啊，無妹啊，就笑啊，就你笑，人愛。 會笑無用得啊！會有毋甘願个話，你個又轉去，然後呢，你個又轉去佮尋Tampalak係咪知？然後呢，你個又轉尋Tampalak係。無你又轉尋Tampalak，咪知同𠊎講嘿。𠊎做普通做盡多鐳過嚟了，過嚟了，咪有騙出騙盡多鐳啊，咪有了，你無鐳同𠊎講，𠊎會分你，𠊎會分你鐳，𠊎第三者，𠊎會，𠊎第三者，𠊎會分你鐳，轉去看Tampalak係咪知？啊。Tampalak，Tampalak該个中招會好用个啊，三隻字啊。你睡恁久有試到無？你睡恁久有查到三隻字無？Tampalak分𠊎一年賺三年睡三隻字啊，分𠊎查。哎， 第三個，三隻啊。 哎，這也分𠊎查著Tampalak啊。苗亮，會激到你啊，苗亮，頂出了啊。Jadi了，你無鐳好轉，你同𠊎講，苗亮，會激到你啊，苗亮。恁再講，你無鐳好轉哦。請用鐳，請用鐳个買人，請看在又無好，又無好用。哎喲，該乜像𠊎，一年賺三年啊，Tampalak分𠊎帶出三年啊，真真个。一年賺三年，Tampalak分𠊎帶三年啊。啊，苗亮，你像樣般苗亮，senang啊苗亮，毋senang啊，你做你買，買買嘢，你繼續買。 打罵了，啊，也不願罵。越不，越拉，越拉短褲啊，到去到去，講个假奇怪，因為有變呀，啊，啊，拉短褲啊，要給他罵啊，哎喲，罵來罵去罵，你啊，來，你到底罵啊？無必要罵，無事。 佢無必要罵了，佢罵該罵，乜即普通罵，該罵，該good个嘛意思，朋友，該你知無？𠊎解釋分你兜聽。該這个意思吧，佢講該這，佢个Tampalak有無有，哎，有放玻璃吧？啊，該乜good咯，係吧？𠊎這个Tampalak放玻璃吧，苗亮，你像樣般？啊？你像樣般？𠊎个苗，𠊎个Tampalak有放玻璃啊？啊？你像樣般？啊，你無放不動个呀？哎喲喂，太過啦你啦，真真个。喂，喂，係咪啊？講咗。 佢講了，佢講了。 毋係，佢講了，佢食毋落水落夠啊。該佢講麼个花花赤赤啊，黃黃鬱鬱，你看佢會好，佢都上緊个動頭腦啊，看樣般來罵，看樣般來罵自家，看樣般來講，啊，人會聽驚个，恁樣个啦。你啊，你啊，人毋好聽驚了，係往擺有鐳，人都還有聽驚个，也你叫往擺叫老家娘个鐳了用手了，無鐳好買人了啊！也你人毋好聽驚个了，係往擺叫講話實話了，人都聽驚个，都老真啊！啊，該你也無了，無人了聽佢了，對啊，多多滴滴在講價了，對啊，跟你講，無了啦。 你 啊？ Kalau Kak, itu ada yang kan. 啊？ 就無用忒咧。該本來佢都無鐳愛買人了，對啊，往擺買打咧，有好命嘛，命好了，有好用啊，佢會恁大條啊，你都還無用到啊，對啊，你都還無用到啊，你知無？啊，𠊎轉𠊎有命Tampalak愛愁啊，對啊，𠊎有那麼Tampalak了，有good good good的哇。命好了，你會念啊，命好了，愛轉啊，啊。 佢把講平台平台了，因為這平過平過咧，啊？ 係啦，𠊎个Tampalak大大平過平台啦，又毋會將你罵打，又毋會將你呸呸，你受得了，變到你又添尿了，你又痛風了，腳痛風了，你食睡毋落覺啊，佮你講啊，你上頭腦啊，看樣般來罵人啊，了愛人愛聽你，人毋會𠊎了，苗下龍，對啊。人毋會𠊎了，毋會聽你个了，對啊，啊，你个時代過了啊，意思啊，對啊，你過了啊，你个時代過了啊，對啊，毋會聽你了，對啊，啊，人啊，真用嘴啊，苗下龍聽真真，真个用嘴啊，𠊎人用手啊，真个用嘴啊，喊你嘛，你𠊎人你乜用手咯，乜盡打咯，對啊。電機嘛，300嘛，苗下龍，電機，佮你講啦。你啊，毋好佮你吵。啊，呀，啊，該都知你擺幾擺个人啊，還敢佮你，該手指个人啊，敢你，敢佮你，像到屎朏公無擺出來啊。該幾擺都叫隻擺出來，哪有擺出來？像到麼个，像到屎朏公無擺哩啊。講𠊎做麼个麼个，該都你家咧，你死𠊎啊，你知無？你家咧，你死𠊎啊，講你聽啦，佮你講啦，對啊，意思毋敢講你家，對啊，講𠊎一年賺3輪跟Tampalak又放發到，𠊎佮跟Tampalak放發，𠊎又放發啊，你又放發咯，無咯？你別念啦，啊？你正看著啊？啊，講幾多大條就幾多大條了，你頭年啊，8、9年啊，無咯你啊，你只有8、9年啊， 想得到个，想得到啊。 你講Tampalak，一隻字，Tampalak打開分𠊎看三隻字啊，無咯？𠊎講Tampalak洗燒水了，三隻字啊，會強个啊，係啊，恁樣你敢免啊？啊？你就你善良無？毋善良你罵佢，你普通啊佢，你鬼罵佢，啊？𠊎又愛轉咯，你愛啊，愛轉啊？你乜講12月轉啊？你乜講12月愛轉，看你有轉成無？你樣个花舌人啊咧，花舌妹啊你咧，大炮公啊，大炮馬，講佢有轉印尼了。你無鐳好轉啊，分人分走了啊，看嘴看走了啊，苗龍。你有鐳好轉，講啊嘴啊，講啊靈啊。 你幫你俾分嗎？你無俾分，這你殺分啊？啊？你俾分嗎？有無這？ 喂。 係你个，你幫上啊，你用啊，分多多鐳啊，用啊。 係哇，佢講个都無曉，佢講無曉，阿龍親，阿龍親嘛，Tampalak个都講無曉，都講佢無分鐳喎，係講阿Tampalak，罵佢个，罵該隻老人个時，佢都講𠊎分鐳，𠊎送鐳喎。啊，𠊎送鐳分佢喎，送分鐳，分鐳Tampalak罵喎。驚會佢都著喎，有妹有，兼有妹喎。啊，係講講輸人，你叫𠊎講笑。佢講啊，佢講係Tampalak應知咩，當作真真个了，佢講，佢都講輸人了啊。就佢講講講笑个了，佢都講輸人了，變成毋夠人來了啊。啊，你老妹講个，佢都毋夠人來个了，係啊。啊，講輸人个了。啊，對啊。啊，毋夠人來个了。啊。你啊， 喂，做麼个？ 𠊎乜講啊，毋夠人來个了呀，講輸人个了哈。 Hello？ 啊。 Hello？ 有，你有，你有聲，有聲，有聲你，你有聲啊？你个無聲啊，你有咧。 有聲無？ 有，有，有，有。 你轉啊，轉啊。 啊，你幫姐拍提示哇，你妹姐。 啊？ 啊，你幫姐拍提示哇，拍提示姐。啊？ 啊， 你幫姐哎。 喂。 你拍提示姐啊？ 啊，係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 啊。 哦，好，好。Jadi dapat lah, Yan bang. 𠊎最細啊。 啊，你老妹，啊，你老妹，啊，你老妹个，苗下龍，佢敢連連死，乜都敢連連死啊！你聽，佢罵好老，佢連連死啊！ 𠊎最細啊。共下轉啊，共下轉。 哎，共下轉，共下轉。哎，共下轉。哎，共下轉。 哇，啊，這陣啊，啊，無共間喎。 哦，無共間嘛，無共間哈。哦，用个啦。 𠊎無摎你共間啊，無啊。係啊。 無，你最細你先用，你最細你先用，用你分𠊎用吧。𠊎用你了，𠊎一年做3年，用你3年了。哎呀，哎呀，好笑哎。 毋知愛𠊎無？等下愛佢就用哈。佢問𠊎啊？有無啦？有無啦？佢問先啊，𠊎送人轉分佢，佢問先啊，𠊎乜笑咧。啊？ Tampalak，恁樣咯，毋係變个過生哦，又過靚哦，佢身材多倍啊。你講佢做生活，會多倍啊。 係苗下龍啊，都無用，我買得啦。呀，打開你要哪樣？ 哎呀，咪知苗下龍，你輸酒去，咪知。 做到要搞到我太陽照照啊。 咩啊，Tampalak。Tampalak，哎，你看無會毋會做事無命無？甲你講，甲行去。 你講 𠊎正在你，笑你哎，多謝你哎。 假單啊，假單，然後攏打開个，都完全个手，跳一下當落去啦。哎，那自家跳就出來。哎，還應該當真啊，當真出來了，無變了啊，出來了，這樣啊。 苗龍，苗龍，你毋係爭你哦，你敢若Tampalak毋愛你哦，Tampalak愛𠊎揀你哦，對毋住哦，係啊，愛𠊎揀你哦，對毋住哦，係啊，啊，jadi你愛檢討哦，你分人爭走哦，你Tampalak分人爭走，你愛檢討了的啊。啊，jadi這你愛去做面了，啊，你家娘留有身家了，你去做面了，毋好將來留來看嘴。用來真人種啊，就講，你看，𠊎分你幾百條啊，你玉妹就會幾百鐳哈，哎，搶騙花花个鐳分人，馬上見啊，馬上見啊。 哎，老實講啊，𠊎無鐳哦，Tampalak，你講哦，𠊎係無鐳哦。 啊，你講哎，該分人，你講到人意思啊，阿生，因為你講上Tampalak，該粒个呀，佢搭搭佢兩三支，佢分𠊎用个。係啊。 𠊎無鐳哦，𠊎無鐳哦，𠊎老實講，𠊎無鐳哦，𠊎麼个都無哦。 兩三支你分𠊎用啊，佢講啊。啊？ 哎，麼个都無哦。𠊎麼个都毋曉哦，𠊎麼个都無哦，𠊎無鐳哦。 你無聽人意思啊，你講个，你毋會再裝啦吧，打機會不能用啊。 你毋會再，你毋會再恁多啊。 啊，𠊎當，𠊎啦，𠊎啦有講了。𠊎甲𠊎啦講了，𠊎一年賺3年，𠊎做啊，你啲賣秋風豬肉，做普通，個騙鐳，𠊎拿全部𠊎啦用，該騙鐳啊你，騙鐳啊，喂， 你賣秋風豬肉，都賣還恁辣過个，還用个，你賣个牙个秋風還賣。 哦，仰个呐，𠊎又毋知吼，該問苗下亮个。苗下亮佢來講𠊎巴曬。苗下亮佢又裝賣地肥肥哦，賣肥哦，係啊，淡薄啦。 毋係，豬肉秋風無食了，無食了，都還摎你賣吧，恁牙，甲你賣你啦，恁牙吼。 係呀，啊。 甲你賣人是怕有病哦，𠊎知道哦。 係呀，講我有落腦啊。 秋風豬肉佢都毋知个。 係啊，𠊎乜講咩，佢父母咩？無，𠊎解釋分苗下亮聽，恁呢老妹，敢若佢父母啊，佢無做父个啦，佢無出入啊，佢無做父个，佢無出入，jadi當咪佢會無出入啊，敢若佢無做父个，佢淨聽人講知啊，jadi佢乜仰走開咯。啊，不對乜對哦，毋對乜毋對哦，仰个呢？ 咩，甲你賣豬肉啊，啲人豬肉恁秋風啊，還摎你賣个，該皮公啊，啲人皮毋到了。 係啊。 該皮公有masalah。該皮公皮到秋風，跟佢毋會摎你賣啊，恁牙，恁牙，係𠊎賣到秋風啊，賣了。啊，當然甲你賣。哇，真係沒鐳咩，鐳沒咩。 係啊。 分𠊎都毋愛啊。呀，毋係鐳分𠊎都毋愛啊，你豬肉恁秋風啊，還摎你賣，無到老死毋著啊。分𠊎罵你啊。係無啦？你豬肉恁秋風，你還愛買？ 係呀。 係無啦？該甲你賣人啲啊，該皮公啊，有masalah。該皮公啊，皮毋到東西了。 係呐。 該甲你賣啊。 該咪電腦 賣，秋風啊，甲你賣，欸，都毋識得了吧？係無啦？ 咩个本事講人渣，你講啫，本事講人渣咧，想我死本人咩，恐龍啊，又無死本啊，該老伯咩，有用咩？啊？本事講死本人接打邊咩，就路就係啦，無事情嘛，佢講啊。 無道理啊，無道理啊，上次，哎，做咩你打你，做咩你打你？啊，做咩你打你？打你，你毋係打你。對啊，你毋係打你，打你可，你毋係毋打，毋係講打，毋係仰講啊，毋係打你。對啊，打你摎做到分人家講个咧，毋同个。Beda。對啊，beda。啊，恁樣啊，你毋係，你毋係哈哈咩？ 吂吂吂吂吂，𠊎等你講。 啊，像啊，你毋係覺得啊，打扮啊，吼，啊，著靚靚樣對啊，啊，人家毋甘願啊，伊哩啊，恁樣就會講啊，啊，恁樣都毋同，你恁樣都打你。對啊，因為𠊎都恁樣做，根本無罪。啊，個毋係做到，分人家講，著無啦，毋會笑你，著無啦？ 哎。 啊？啊，你講話呀咧，著無啦？ 哎。 像世界人都恁樣做啊，阿婿有本事啊，對啊，啊，阿婿有恁樣个心腸啊，對啊，啊，哎，鐳啊，係無啦？ 無鐳就你，無鐳你就有靚咩？毋係𠊎啦，你靚過𠊎看啊。 可以講把人打你，對啊，關你事，毋關你事，可以把人家毋關你事啊，對啊，啊，𠊎用到𠊎鐳打扮啊，係無啦？𠊎有本事恁樣心腸做啊，打扮啊，著無啦？啊，恁樣都喊到，喊到，毋關你事，對啊，像做到會分人家講心痛个吧？對啊，又毋係，你係毋係講打你哦，有分別咯。 對啊。 你做到分人家講對啊，有多啦人啊。你看香港恁多新聞啊，對啊，做到分人家講啊，香港啊，麼个新聞都有啊，跟你講，分人家講啊。 哎。 毋有多啦，你甲你講啦，無死忒，還拗翻生啦，無用了，死忒都死忒了，毋有翻生了。對啊，佢想愛知咧，這電子狗嫲咧，這電子狗嫲咧，佢想愛知佢呢，就講，哎呀，𠊎老妹哦，看你兜有講出分𠊎聽無，𠊎毋知兜毋知問𠊎杜蘭菜嘛，嘛你兜乜出來講了，恁樣啊，jelaskan了，哦，恁樣啊，哎呀，狗嫲了，你電子啦，狗嫲了，你電子你哪想啊？對啊，電子嘛，嘛tanpa啦，電子嘛，𠊎兜隻電子你哪想，你電子啊，你狂啊，對啊，你狂啊，𠊎敢講你狂啊，苗龍，你暗間肚个人啊，對啊，過來咧，你無足譜个啦，對啊，你譜目啊，看毋到啊。講你當都毋怕啦，電子嘛，sampat嘛，罵人普通鬼嘛，罵个，真係分tanpa啦，到，恁樣樣誒，恁樣分樣分就，應該分tanpa啦，到，tanpa啦三隻字啊，苗龍，你念啊，苗龍，毋係有頭啊，苗龍，毋係強个啊。 三隻字咩？毋係四隻咩？ 啊，三隻字，三隻字，𠊎說到對啊，你啊，你啊，問你說到四隻字好無？ 你有加打四隻字啊，你啊？ 哎呀，有四隻字哦。 你同看啥啦？ 𠊎看到三隻，𠊎變你三隻，就你說有四隻用啦，哎，該就會想。 啊，變到清清清清楚楚，對啊。哎，你戴眼鏡，你目珠好難無看清楚啊，你可能你目珠看毋清楚，戴眼鏡啊。 哎，哇，看對吧？ 呀，你一隻你無變到啊，佮你講啦，佢恁角落頭啊，恁細隻啊，你戴眼鏡啊。 毋係有頭个啊，真真个。一年轉3輪，一年轉3輪，tanpa啦，tanpa啦，帶𠊎落來講落3輪，毋係有頭个啊，苗龍。嘿，你也苗龍，愛轉啊，愛轉啊，苗龍。𠊎分你轉啊，再講。 你毋係在。 哎。 𠊎聽你樣講，𠊎欲淹死，𠊎想愛夾夾飛轉去咯。 哎哇，今日苗龍無轉嘛，無鐳好轉啊，無鐳好轉啊，對啊。今日往擺佢就來，啊，你往擺佢就來，佢就將人裝忒了，對啊，啊，將人裝忒了，佢毋甘願，看人轉忒到人了，啊，佢都講人夾罵人罵人了，啊，jadi佢都偷煙哇，偷咧有水啊，真無？偷煙到哪，佢講tanpa啦，佢講啊，八，佢講包包，佢講啊，講个當當啊，个佢講啊，哈，大髀啪啪，該都無好轉。你知無？該都無好轉，所以講，今年个娘娘啊，去到被吹煏了啊，佢被沖煏了啊，你知無？ 佢恁樣年年年都出苦啊，再過吼， 對吧？今年都出苦啊，tanpa啦，你幾多再過，你過壞你該種呢，你吹過大呢，你害苗龍脫短褲啊，該會毋會擺？ 你恁樣講啊，對啊，𠊎口水真流啊。 哎呀，哎，會偷煙，做這東西就真有頭吧吼，哈，你會淹死啊哈，會淹死啊，做這東西就會有頭个啊，會偷煙个啊。哎，𠊎當老𠊎都流水啊，毋該等𠊎今日做得你跟𠊎tanpa啦。苗龍人tanpa啦，人都脫褲啊！哎喲，笑了苗龍人。苗龍人，人tanpa啦，人都脫褲，甲本來啦，哎喲，苗龍，你笑了苗龍，莫再講你恁多鐳苗龍，你真真个啊，講你鐳恁多，哈。但係毋會轉印尼，跟tanpa啦，哈，真真个，嘿，完全good啊！你莫講𠊎比个手指公good啊，苗龍good，good，good。 你好東西啊，你意思好東西啊，你意思好東西啊。 好東西，好東西呢？好東西，𠊎變了三隻字。 哎呀。 Good啊。 Mana good啊？ 哎喲，講真講个，該下个會唱粗頭咧，真係分你講到。 該頭龜啊，頭龜啊。Jadi，愛喊佢去出來講話啦，無當家來，佢都會講，全會講講了吼。 哎喲，笑無用，但𠊎看到佢講話咧，𠊎就好笑啊呢。𠊎攏𠊎會恁好笑个人啊，你當然知無？會恁樣講到恁樣个，會服啊，會服氣个樣个番婆人啊。真正个，會替人个老公講話个哇。係啊，佢講佢養大來幾多白條，幾多白條啊。係啊，養佢弟跟那個問那個出嘛。係啊。講佢鐳拿一出養幾多白條吧，該你想看到大來對有麼用？該麼看到該麼講，哎，𠊎也該張相片啊，看到𠊎也該啊，真落真落笑分你看啊，有麼用？嘿嘿，該麼像𠊎一年轉三年，該淡白啦，又卜卜卜恁樣个，嘿嘿。好啦。哈？ 又男又笨啦，多多啊，在外面聊了嘛，在浪場啊，人。 係啊，你走年个苗兩走來有水咪在呢？ 當你講你講男的男的講，在浪場，當大的。 你講麼个呢？ 當大的多少年啊？ 哦。你講，你講麼个？ 你講啊。 你講，你講麼个？ 𠊎講該个你一年轉三輪。 係哇，𠊎弄到阿拉，𠊎弄到阿拉愛尋好用啊，𠊎乜一年轉三輪了。 毋係啊，講啊，一隻月轉一下，無該下分佢減忒欸。 一隻月轉一下。 係啊。 係啦，啦，該時無，啦，該時無妹𠊎哦啦，該時𠊎會真叫哦啦。啊。 該下，你一年轉三輪，毋夠，毋夠，毋夠。 啊。毋夠啊，一年轉三輪別少哦。 一隻月轉一下，一隻月，一隻月轉一下。 你，係一隻月轉一下，𠊎試到你那個路會空得走走个。𠊎就苗路那邊走走路會空啊。你聽。 係啊。一年三下，毋夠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 。係啊， 你講你啊，你應該轉个大家保你咯。 毋會請巴厘啦，毋會請巴厘啦。 啊？ 係啊，毋會請巴厘啦。 你剛剛早前你古東部个，你浪海灣咯，你講我。 去馬來西亞啊，你啊去泰國，係啊，去巴厘，係啊。 哇。 係無啦？ 哎，自家去巴厘啊，去泰國啊。 係啊，養豬頭，係無啦？ 愛講𠊎，愛講𠊎講个壞壞話。愛講𠊎講个壞壞話，會笑無用忒了，苗了，苗了你，真真个，嘿嘿。 無啦，真个啊，無啦，真笑都笑，無啦，真毋曉香了，笑都笑欸，無啦，真都係無啦，真啊。 嘿。 笑都笑欸。笑了，講 人講壞句話，講人講壞句話，佢擺烏白，擺烏白麼个嘛？該本來都，𠊎同你講這句話，本來的啊，本來啊，哎。 阿叻生日，來，阿叻。 麼个啊？ 阿叻生日，阿叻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 啊，等過啦。 阿叻啊，生哪儕？ 生日，生日，你忘記啊，阿叻，阿叻，你猜啊？ 阿叻啊，阿叻啊。哦，愛，愛啦，愛。愛啦。你講講啦。 你有啊，無看到啦。你有啊。你知無？該本來有人啊，了。楊道林都講个話，該吂出其實楊道林都罵你，毋知幾多年了話。你聽，又講楊道林啊，該小李𠊎啊，嚇，破壞𠊎名聲啊，該你早都笑咯。你都叫笑了，苗了，還有麼解釋？你真正个啊？欸，還該解釋吧？欸，破壞𠊎啊，講𠊎，該你都認講𠊎，你都毋敢認𠊎，才過你，你這下該下就了，你無出就了，該下路个行，恁才過啊？係啊？啊，你看，你細伙，你細伙都無轉若屋，幾多冤枉，你日子都幾多冤枉。啊，你細伙都還罵你丟若姆啊。啊，有麼儕細伙講罵姆丟厥姆？啊，你看樣細伙有用無？啊，連啊，你做隻老人啊咧，細伙都還罵你丟若姆，你做隻老人，你看幾多衰？啊，幾多做毋起个阿姆啊？𠊎問你，哈？過來啊！過來啊！你細伙啊咧，你細人啊咧，一下轉屋下都吵吵鬧鬧，一下轉屋下都歪歪豺豺，都該講你，該罵，哈？你啊，真真个啊！你老公咧，還無去中風啊，你又走啊？講你老公又走咧，佢無轉來啊，苗好龍，你看毋到你老公个妹啊？你知無？你老公中風啊，你又走啊，無變啊，愛你不屎不尿啊，同你講啊，對啊，愛你不屎不尿無奈何啊，等你罵，等你譴啊。係你老公像往擺樣个曉，還普通个曉吐你做大事，佢做都做大事啊。對啊，佢今日門背無加度水啊。你老公啊，會吹過个，你知無？講你聽啦，苗好龍，你嘛當𠊎毋知你時機咩？對啊，毋會破壞你啊。 你有無知？你有無知？ 喂，喂。 你鐳恁多，𠊎會分你鐳得死有冤枉。 哦，苗好龍講个，苗好龍講个騙鐳，鐳也過做普通个。 買一滴來，買一滴來，買一滴來。 買一滴來哈。哦，樣，自家豐富人起來个。哎呀。你，阿姐做普通个騙鐳，你敢用？啊？ 哎，毋會做麼个？ 毋會做麼个啊？ 做普通啊？啊？你做係決定了，靚了，係無啦？冷靜了，拍拍冷冷了，做到普通，係無啦？你見人家做到普通啊？哎。 做到普通，大概無有好用啊。 啊，係無啦？你想見人家做到普通咩？哇，你想到哇，哎，做普通就做普通啊。你係愛拍拍冷冷，愛靚个啊，愛後生个啊，愛冷靜个啊。喂，你別个喊阿婆阿婆出來做普通，看用个愛無？啊？你行出來烏烏歪歪啊！哎喲，被嚇死！係無啦？ 哎呀，嘛多貼啊！你講啊吼，多貼啊，無人愛哦，幾多無錢哦。 做普通咩？真係个啊！ 那多好笑，買就買幾百咯，哎。 了，仰會做到普通？係無啦，靚啊，後生啊，冷靜了，拍滑，拍拍八八了，冷冷了。 講書𠊎毋叫𠊎講啊，講書𠊎毋叫𠊎講啊，講𠊎屋下𠊎老弟了，係啊，𠊎姊妹了，咦，𠊎姊妹𠊎老弟管你麼事，係無啦？該隻講輸人了，講毋贏人了，係毋叫人來了，係啊，講人个姊妹，欸，𠊎姊妹啊，好過你啊，苗好龍，毋會不知啊。對啊，毋會跟你到這个，拍拍拍拍拍，該妹啊，無知啊，天天天天吱吱，講个電子妹耶。對啊，𠊎老妹，𠊎姊妹翹到咧，𠊎姊妹雖然翹咧，翹到咧，有志氣啊，毋會用天天吱吱，毋會个不知啊，不難啊。你聽啊。 做麼个啦，這个啦。 毋知無？啊，妹，奶奶， 哎， 奶，阿姐2點了，阿姐睡目。睡到暗啦，𠊎又來去happy咯，又來做普通傳鐳咯。嘿，𠊎睡飽來，打扮靚靚个暗又來做普通傳鐳咯。啊，𠊎做得用啊啦。 睡飽啊，逐下毋精神咯，做普通啊。 嘿，嘿，係無啊？係啊。阿姐好了啊。來，來。 好。 啊，𠊎意思𠊎這2點睡目，睡覺，𠊎甲人，𠊎甲𠊎小仙姑約5點，5點半个了，開旅館啊，旅館5點半个。睡覺睡5點半个，係，約你時間5點半个啊。 做普通就做時間。 苗了。 普通床啊，該咩？ 哎，無去普通床，傳無到來，喊佢帶去旅館个咧，啊，自家又樣个，你哦，你哦，樣个呢，啊，自家賺較多鐳呢，你知啊？ 哦，大家鐳啊，大家鐳啊， 啊，大家都係大家鐳，自家都係大家鐳無，毋好像廟下龍無，像拿鐳看人个嘴無，看無鐳去做自家个嘛，咪嘴。無理由个廟下龍你，真真个，無論你同𠊎講，𠊎做普通做有鐳，𠊎咪寄鐳分你，寄手付鐳分你用了，莫講討到鐳哦。 啊，無鐳哦，無鐳，又袂得，咩地來，𠊎無鐳哦。 哦，你做得老公人寄來，哎，無到啊，到無啊。 無鐳哦。 哎，哎，麼个？會笑死啊！哎，一粒開嘴，麼个無買會好罵，這个家己做普通，普通嘛，分人屌，騙花姐鐳，騙花姐鐳，係無廟下龍，係無？啊，係啊。係嘛？係花姐，係喊花姐佢家出來講，係𠊎騙个鐳嘛？會講啥啦人嘛，廟下龍，你無問你，一對你好好，嘿，跟你講。 你無騙𠊎鐳哦，你毋知？ 啊？ 你無騙𠊎鐳哦。 嘿，你無講𠊎頭，我講𠊎頭，但你不會騙人你。 不過𠊎無鐳哦，分你騙。 𠊎會騙你，𠊎會騙你做做。𠊎笑我就 分你騙，𠊎無鐳哦，分你騙。𠊎騙你了，𠊎無鐳哦，分你騙。 咪就係咯。 你話該真正个鐳啦。 你啊，咪就係大話，毋好講得恁盡，朋友家，毋好講得恁盡，講，哎，𠊎鐳𠊎毋會分人用，𠊎鐳𠊎毋會分人騙，係啊。切。 Lanjut, lanjut。 結果，只好好氣个，𠊎爸講个，你好氣个咧，係啊，根本就無命咯。 你毋知啊？你毋知？ 喂。 你係一下發花狂个時，你鐳是會分佢騙走。 哈？𠊎啊？哦，𠊎鐳，𠊎鐳無，𠊎，無，毋得，𠊎都騙人，𠊎都騙鐳，鐳𠊎就分人騙，無，毋得。無，𠊎鐳無。 恁樣講啊，係無啦？啊，你看到个小三小四个呢啊，係無啦？ 哎，啊，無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 。 你這邊呢，人別講吼，哎，人別講吼，控制毋到啊，對啊，哎，咩咩，好會講啊，恁樣啊。哎，啊，哎，這個人別講， 估毋到，估毋到，估毋到啦，估毋到啦，老妹。估毋到，哎，估毋到，有影吼，係哦，有影啊，係啊，有影啊。哎，今晡日𠊎食了60歲不老有人啊呢，𠊎毋敢拗。 哎呀，講个嘛，你今晡日滿60歲，你60零歲， 係吧？ 你係吧？你不老有人啊？啊？ 喂，有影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 。 你今滿60歲，60零歲，係。50零歲，係無啦？到時啊，啊，你不老曉啊，係無啦？啊，該天啊，哈？係無啦？你鐳麼个去堵堵个天哦，笑哦，滿多笑哦。 哎。 係無啦？ 仲有都不老曉先吧，啊，分後生子，分無講價，分後生子騙哦。 咩？ 係啊。 曉到自家老公話啫，有老公个啊，曉到自家老公話啫啦。 啊。 哎，有老公曉人都毋話啫啦，跟你講啊，對嗎？呀，你比80歲、100歲个啊，隻隻人都係愛个天呢。啊，生啊，老自家老公，對啊，對嗎啦？啊，有老公咧，有好就，哦，對啊，你都毋係話啫。 這嚴重，這嚴重，你嚴重，你咪出去。 你是不老曉。 毋係買。老妹，𠊎還睡目咧啊，講𠊎來去曉咯。𠊎來去開咯。啊，拜拜咧啊，啊，拜拜，𠊎下了。 該下你分𠊎講你，你無幫𠊎講你喎。 哎，好好好好好，𠊎得閒報告老妹。 啊，你跟你老公啊，你跟講你去曉，係無啦？ 係啊，係係係係。 你無幫𠊎講你哦，無講，哎， 講你曉吼。 跟你買死的啊。 係啊，跟你買死用个，毋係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 。 無幫𠊎講咯，就無啦，你跟你老公，係無啦？ 係係係係，有影有影， 啊，你用做，𠊎講，𠊎講你跟，你無幫𠊎講你哦，你自家做到分𠊎講哦，你分𠊎 講。毋係，自家分人，自家分人過曉，驚分人講哦，老妹吼。 啊，係無啦？ 自家分人過曉，驚人講。敢做，敢做，敢當咯。 分人家講个，你做出來分人家講个，你跟住老公。啊，你了撇个，𠊎講你，係無啦，無个下就幫𠊎，講你麼事，講你麼事，幫𠊎講𠊎麼事，麼事哦，你 啊，好。呀，老妹，啊，𠊎洗涼，啊，𠊎洗。 對啊，你有買在？ 哦，你有買在？你講這个biasa个，人biasa就用自家拜拜，問問題。 哦，你別講吼。 哎呀。 毋壞都毋會分人家講到壞，佮你講，對啊，壞都壞，毋壞都毋壞，有都有，無都無，對啊。 對啊， 你有都毋曉講到無，無都毋曉講到有。 對啊。Atap ani bong cek ka,你妹cek, atap就基本Tampalak lui, mesti Tampalak besok juga. 啊，𠊎人啊呢，還係較朋友講，𠊎從這兜問題多个人，問題多个咧，從這班這部分人呢，問題多个啊，問題10年呢。 你問你Tampalak，𠊎有分過鐳，分過鐳你還人10年無？ 哎呀， 有無？ 從這班人啊，部分人啊，你乜知个哈？ 有無啦？有無？𠊎就喊你分鐳你10萬3萬3咯。你愛𠊎，你仰般仰做出無啦？ 哎呀，該想自家擺。 有無啦？你恁樣啊，你乜仰講吼？垃圾腦啊，你啊，垃圾心，仰般想人無誒？係無啦？人腦毋係垃圾，人心毋係垃圾，該人會想人無誒啊？無想人好誒啊，想人無誒，你啊，你都垃圾腦，垃圾心。著無啦？自家恁樣做，就罵人，係無啦？ 無到必檢轉啊哇，講真，因為這檢轉，你台灣香港啊，檢轉个哇。 該兜馬來西亞，該兜𠊎會講恁多無用，分人笑。 分眾人笑你， 分人笑啊。係啊，這你麼个，像樣一隻人了，這像到講壞人啊，網絡人啊，這話麼个都講到个，你樣啦，有分別个人了，都有分別啦，你樣講了，就分人家笑啊，你想到，𠊎愛講壞一隻人，乜笑你，乜笑你个，啊，你想到乜笑你到个咩？你無啦，乜笑你，你自家都有啦，你自家受罪啦。 了，麼个？毋管，講那个應該人啊。 係無啦，無用。啊，自家， 應該人啊。 自家有做，自家有做誒，哈，特事做出來誒，哈。都毋會死人，啊，死都愛拗，啊，又毋會分人家講到，無多人死毋了啊。係無啦？毋會分人講到，都無惹人。對啊，你毋惹人呢，人家都毋會balas轉你。佮你講，對啊，無想到你，恁強講話喲，恁沙雞喲，恁有理喲，講到喲，哈，恁會喲，恁強哦，無用。 你該好律師，律師來嘛啦？無當，係嘛？ 係啊，𠊎等到等到驚都衝了𠊎喲。 哎呀，律師啊。 變到都差不多過年了。 哎呀，驚个話， 係嘛？ 律師還無回來。 𠊎新个這放，个放新个个相這，新相啊這，相啊。你乜知个，這个阿里人家放个新相啊，該間新相啊。 等到上課啊。 你都開來看，你都開來看，看有律師信無？你都開來看，你開毋知幾多下，看到無啊？係啊？ Biasa kan lewat下種个，沒有跟我， 係啊，係啊。啊，跟一，跟，該天，咩啊，咩放新个了，啊，放新啊，新相啊。對啊，大海啊。 有新落kan个錢包會裝啊，masa个律師个新豆。 啊，跟有个錢，係重要啊，這係幾重要啊，這个乜送上門。 係啊。 係無啊？送上門个錢，燒，係無啊？係啊，𠊎等咯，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 等咯。該信箱啊，該咧，𠊎日日開毋知幾多下哦，開幾多下，看毋到有啊。 啊，毋知，係嘛？啊，毋係咁講啊，做咩个？毋係聽講啊，你都毋識字啊，呀，毋識字啊。 𠊎都上過辣乾个人啊，係無啊？警察了，𠊎上過辣乾，𠊎上過。啊？香港人𠊎對過。啊？該種印度人，該烏人𠊎對過。啊？𠊎做咩驚你？𠊎多人死毋了啊！該爛鬼𠊎對過啊，爛鬼啊，這啊，𠊎同你講啦。 啊，你講真。 喂。 𠊎淡薄啦，該機器咧，可以講啊咧，到就講這啲啊。 你真準啊，準哈，你收到無啊？ 𠊎講啊，幫大家罵个，佢樣講个，佢來啊啦，做警察，講這啲，當警察。 買啊，啊？講到，買啊。 𠊎講啊罵，𠊎幫大罵，佢樣講个，佢來字个咧。 做警察。 做police啊。當警察。哎呀，這樣講這啲嘛。該毋係小六个啊，你明唔明啊？ 毋係，屋下人做警察啊，這係無有時間來啊。啊，警察都無好做啊，跟你講啊，你無想到咧，自家屋下人做警察啊，係啊，這屋下人做啥啦，你啊，都幫佢毋可以啊，跟你講啦。但係你警察都無好做啊。 啊，會咁亂咩？ 毋曉个東西咧啊，跟你講啦，對啊。 你paling asuh mu kawan tu, ba sikit mah, ba sikit mah, yo mu met tu sikit mah, yo. 你無啦，該下連警察都無好做啊！你無想到，這香港分你亂來啊，對啊。對啊。 佢麼个，你喏，很喊用，警察很喊用。該每日講愛做工作，對。 𠊎乜有屋下人，𠊎乜有屋下人哈，𠊎老公屋下人乜做警察哈，著無啦？哦，你想到做警察，哦，你時間來啊？ 啊，你來才時間來啊。 係無啦？毋曉个東西啊！啊，你無分你時間來个，跟你講啦。對啊。你啊，你一講到尾啊，對啊，你仰啊，恁斬人啊，你都个錢啊，你法律無講到啦，𠊎毋曉法律，毋曉法律，𠊎毋識法律。𠊎毋曉法律，𠊎麼个都毋知，係啊。𠊎麼个都毋識个人，毋知个人啊。 𠊎大鼻媽真重要。大鼻媽真重講，喊个用用，警察用律師啊。你把這个，苗下龍你乜喊咩啊？到你本出家你本人嘛。 你想到个天啊，到陣會分警察罵，浪費啊，浪費精力啊，對啊，嘛喊到浪費，嘥時間啊，嘥警察个時間啊，對啊。 Paling佢講你个Facebook上載，無搞恁多了。 你無想到个天啊，對啊。 你Facebook上載無搞恁多，你擺都講你機會。 就係看人變來啊。 哎呀。 吂教你聽啊。 杜丹沙打拼，你家無做頭路，無做事，無鐳嘛，該。所以講人，Tampalak無，該又毋係paling分佢100、200。啊。 吂教你聽，相打打人啊，啊，到該兜麼个事，麼个事啊，你聽啊，警察會處理，跟你講。對啊。 Nah, ini. Tapi mah你放在你要發動的牌咧，你當，華雄。哎，你單儕，你們單儕上了啥來拜拜了？你搞你單，沒出名啊，小弟啊。搞你單儕名字不白啦。 做人个走狗，做人个走狗，咩个天哈？係無啦，做人个走狗啊！啊，人家喊你做麼个就做麼个啊，這兩人的啊，都電擊人，個人有分別的，明明你或者做到毋對的話，係無啦？你還愛幫佢恁樣啊？還摎佢做恁樣的啊？啊，你乜電擊咩啊？你乜个天嘛，你別講吼。咩啊？哎，咩啊？那咩啊？咩東西啊？恁樣的啊？啊！ 哇，東西， 你無想到喊个該隻人的啊，無罪啊，毋會殺啦。喊个該隻人最大罪啊，摎你講啦。對啊，啊，律師𠊎無講恁多啦，法律啦。 該，乜打講啊，LC本人不啊？啊？ 無想到，哎，𠊎喊你去殺人咯，喊你去打人咯，吼，啊，𠊎無時間咯，吼，哎，你想忒多。 最惡最大啊！ 啊，最大啊！𠊎你講啦。 我說你老爸的咧，𠊎他媽你來，真不懂你咧，你幾張該幾張，kalau you tadi咧，我就打電話，沒還沒，該，啊？Kalau you masalah pribadi咧，你可以上見，我們應該接個電話。啊，𠊎來騙來講，應該接。打你打去是無辦法。 哎，你別講吼，敢做敢當，做人。 做人呢，愛敢做敢當啊。反正你尋小強哦，小強啊，到小強面前來尋小強。 你把無相符啊，該切切切，係無啦？ 無意思啦，無意思啦，敢做敢當，敢無意思。啊？ 又好又無人，啊，分人講到又會死了。係無啦？你講毋出得。 條，56條啊，這個剛會跳。哎，你會當條片轉，把當包還分那個水的。你 你騙人都得，講人都得，惹人都得，啊，人家把啦，轉人就都會死忒了。啊，有恁樣个咩？啊？係無啦？你講人都講到無个，人家講你講到有个都會死啊，該，我多攏死毋了啊。 係啦， 係無啦？ 從下底，從做啥講自家个啊？自家做啥講自家个啊？都可以啊。係從自家做啥講自家，有人叫啊，有人叫啊， 上面講咯，哈，有可能無人想問你啦，哈？ 啊。 人家把他轉你有个，你講人都無个，哈？哇，嘛啥分你个天，無多攏死，你係難殺，我都買驚你啊！你最好都𠊎面前，係無啦？哎，你時間來講，𠊎有masalah𠊎面前。對啊，莫非說啊，該睡過覺个啊，該陪陪陪陪陪。係無啦？ 自家講人都無啊，自家講自家都好啊，包養啊，个咧。 係無啦？應該講，你現在呢，該講，係啊，係啊，係無啦？ 你个Facebook當啊，使自家都可以哇，自家使有機會死哦，啊，哎，把講哦。 你較難殺生死，你都較難殺生死哇，著無啦？係無啦？你毋係分人講到，做到又愛分人講，啊？你跟你死，跟你咪死，跟你咪死，你都毋拉更个，你來背都無用頭个來啊！毋管你死，毋管你死，看人變，人變講，係無啦？像你這个做到，分人家講誒，你毋分人家講，你無做出來，無分人家知，該咪無人講咯，你無惹人。係無啦？啊，你無惹人，無非說啊，該陪陪陪，無該惹人。哎呀，真係个，人家人都愛，人家把做人你會死个，啊？講真啊，無想到自家講會恁有理，無想到咧，對啊，有人會幫你，無tolong心了啊。 Kepong ka me ka me ka. Kepong人在佢路做飯啊，為隻錯，為隻salah，為頭salah，為頭先也是會啊。 有好得愛咩个天了，有好得愛咩个天，人別講吼，有人別講吼，有，人別講吼，有好望个咩个天了，有好望个了，明明你做到恁醜啊，恁醜啊，對啊，都話你香啊。 有鐳有母个啊，有鐳有干个啊。 啊，有个該得个了，該改个了。啊，這了，佢就最黏摎你講話个呐，佢改毋到了，看到無希望个了，咦，這看到無希望了，啊，佢改毋到了吼，毋係摎人多講，佢明明佢錯，𠊎都毋會講佢錯啊，𠊎講佢隻貨錯啊。看穿了，真係啊。啊？ 啊，你講這種嘢，你係沒來講咧，嘛，幾多人呢，就得講嘢，我意思係麼？ 其實𠊎未，𠊎，你別講哈，𠊎人未用人話，𠊎tolong心了啊，打輸啊。啊。𠊎無本事打輸哈。 係講你兩儕你沒得啊，就得喊嘛講嘢喂，因為到呀。 無用，無用，無用，打輸呀，𠊎未贏啊，打輸啊，𠊎就未用你。打輸啊！啊，打輸啊！𠊎tolong心了啦。開頭咩係哈？開頭个啊，咩，這咩係啊？咩講到恁好聽啊，𠊎面前哈，聽無啦？這見到哈，𠊎看出了，看穿了哈，啊，無該得了，無好望了，過撇位了，過結煞了。係無啦？哦，結煞了，明明結煞貨了，做到臭過屎啊！呀，臭過烏拉針啊！啊？佢都話佢香啊！𠊎都講你，𠊎都講你，𠊎都講你，錯，你樣做錯，𠊎都講你。哼，聽到未有？𠊎鐳無按摩啊，𠊎無本本到啊，輸閒。係無啦？ 用有這個美妹啊哈。 𠊎本𠊎狗食啊，𠊎狗啊，嘿，該千分妹啊，開心到𠊎狗喵啊，喂， 嘿。用狗食啊，美妹。 係啊，佢解𠊎啊，摎𠊎就惜𠊎啊，惜𠊎面啊，惜𠊎嘴啊，真係个啊，係無啦？像樣都打輸了，看穿了。 𠊎咪講啊，你個捌呀，你講這個，你毋會這到位，我本人用去拿馬路也會。你無 來，無啦，𠊎來个無拿去旅行，𠊎來食，𠊎來買，𠊎中意蘇格蘭个來。你難生啊，𠊎想問你啊，你阿姆問𠊎屋下人，𠊎欲驚你蘇格蘭，係無啦？𠊎欲驚你个天咩？你會教難生？哎喲，教手機，教手機。𠊎姆啊，恁願意教𠊎啊，恁願意摎𠊎講話啊，𠊎tolong心了啊。你毋摎𠊎講，𠊎都無摎你講个，知道𠊎，分𠊎知道你恁樣个人咯。著無啦？𠊎tolong心了啦，𠊎做人毋像你咧，你一部分人，做人啊，這樣。想到恁知哦，恁會，恁聽哦，恁有理哦。 無貪鐳个，貪个心嘛，人爭貪鐳。 用鐳去買人个心，用鐳去買人个說人，著無啦？有用咩？有用無啦？啊？你鐳未出血，有用無啦？你喊人家說人，有用無啦？𠊎想問你啊，你喊，你用鐳買人，說人了啊，佢面前，𠊎都把你聽。對啊，啊，你用鐳了買了人，喊佢𠊎面前，啊，𠊎都把你聽，啊，樣樣有好，用到你鐳。著無啦？該用Facebook來拍嘴啊，拍你嘴。 啊，你用到Facebook該，哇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 ，哦，真係，𠊎真係，哈，𠊎真係，哈，𠊎真好笑哦，講啊。 毋係哦，langsung行前面前啊，𠊎變到自家用。 啊，你用鐳買到啲啊，阿King啊面前，啊，到那邊多。係啊，哎喲，𠊎無走，𠊎毋會走，毋會走，半班𠊎都毋會走。你看𠊎面前啊，你看𠊎毋會走，毋會走。係無啦？啊，佢个買到个Facebook，該哇哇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 ，見到咧？有啊，買電器。係無啦？ 買半條路，不用，哎喲，真正會講。 係啊，買電器，做麼天黑無陪个？你買到个隻个衰過隻狗，天黑無陪个？係無啦？毋係，毋係，毋係，半班人來對付𠊎咩？哈？仰般？係無啦？𠊎乜還這度，還講話。係無啦？見到無啦？對到𠊎無啦？ Komoy lah, kau juga di live dibayar orang juga, ngai tanpa lah, di mau bayarnya dia. Ngai mau ngai ngeng beng kuota, ngai beng ngai wifi ya. Kawan. Masa ngai mau kon ke sini, ngai mau kon komen masa. Kakek, kakek, kakek. Oh. Oh. Ya, ya, mau pun nyen mai, yang main nyen lui ya. 你莫拿我當巴拉啊！可以發誓，發誓啊！𠊎有分過佢鐳罵人無啊？可以發誓啊！𠊎人袂讓人啊，跟你講。 𠊎人啊，高中時代个人啊，每日錯，每日salah，𠊎無講。 𠊎自家夠了，你夠班人，對𠊎自家了，𠊎夠了。𠊎毋係用鐳去買啊，𠊎分還分啊，𠊎毋係，𠊎毋係講𠊎分佢還分佢啊！啊，𠊎毋係講，你同𠊎說了貨，𠊎分你幾多鐳？𠊎毋係啊！跟你講啦，馬上𠊎用鐳買個，買佢說人呢，馬上啊，喊佢企出來啊，有目的無？著無啦？𠊎人毋讓人，𠊎人毋讓做，著無啦？ 分你𠊎無分，𠊎無看人哦。 啊，係無啦？𠊎毋叫人來，人了，也毋會講用鐳啊。呀，叫人來，人了有理，人了毋使用鐳。你講兩句了，佢都無會應你了。你balas佢哦。做麼啦？愛無理人，毋叫人來个人，對啊，痛个時都來來來。啊，這你毋好講吼，佢看到幾隻貨咧，摎𠊎好啊，哈，又講話吼，毋舒服咯吼，𠊎毋甘願咯吼。啊，係無啦？啊，該下𠊎分到幾隻紅包咧啊，該下佢就話，幾隻貨咧，𠊎得到𠊎紅包哦。啊，對對對，老公𠊎哦。啊，對對，這你人這想東西這，想人這無好啊，這垃圾，這垃圾腦啊。 啊，對對。 啊？ 對。 對。 佢講兩頓啊，佢講啊，講你真講啊，講你啊。 毋係啊，像𠊎本啊，Bang Jojo這，Bang Jojo啊。這就人樣講話，𠊎分一Bang Jojo紅包這，就人樣講話。這𠊎分啊Jojo紅包，這意思，Jojo幫𠊎啊，這。啊，Jojo幫𠊎啊。恁樣𠊎分你都講得出，做麼你就係恁樣个人了嘛，你就準備你用鐳買你個人个人啊？係無啦？ 你識毋識个？你識毋識？應該毋係。 𠊎分紅包，係無啦？就話𠊎分啊Jojo紅包，這意思𠊎分到Jojo紅包，Jojo幫𠊎啊，恁樣啊，這意思了，𠊎做到salah，佢錯啊。這Jojo毋幫佢啊，幫𠊎啊，這意思啊。你看該幾擺嘴，哈，像恁樣垃圾人這，垃圾心這，你看佢想个東西就想人好無？係無啦？分紅包，分紅包人啊，佢都係恁樣想，恁樣想啊，恁樣想人啊，啊。你恁樣講話个啊，你恁樣毋hormat啊，Bang Jojo啊，你知無？這意思啊，Jojo恁樣，鐳面，係無啦？分鐳買到。 Bang Jojo kan tahu人啊，分人買， 係無啦？係無啦？這意思，你恁樣講話个，你得罪到Jojo啊，你知無？Bang Jojo啊，係無啦？ Bang Jojo kan tahu人，分人弄鐳買，講个無。 係無啦？像你講話，你就用腦屎無啦？啊？你係𠊎親耳聽到个咯，Tampalak。 你講，除非有都曉啊。 啊，𠊎係親耳聽到个吧？啊，𠊎分紅包又會打你，麼个雞排又會打你，啊？係無啦，你自家雞排都吂打你吼，愛打你人。𠊎係，你係𠊎親耳聽到个哦，毋係人家講𠊎知哦，毋係人家學𠊎知哦。對啊。啊，佢話𠊎分有王小姐紅包了啊。佢感覺係王小姐。對啊，佢看到王小姐，對啊。欸，你別講吼，這𠊎摎佢，這相認啊，對啊，佢認王小姐係認𠊎做妹啊，對啊，相認妹，對啊。佢毋甘願啊。佢駁忒佢啊，佢alasan講，毋係因為這駁忒佢啊。對啊。啊。 叫王小姐都講了，講了，那個是要賣哦，對哦哈。 啊，這啊，無下，這𠊎個人間分王小姐紅包，𠊎敢毋係打槍分王小姐，係無啦？𠊎分王小姐紅包，佢講啊，王小姐咧得到𠊎紅包啊，幫𠊎啊。你樣講話係毋係好毋著啊？恁毋好抹王小姐啊？係嗎？你曉得係嗎？ 佢講佢講，那個苗哈，攏會人生生樣呢， 你係毋係毋好抹王小姐啊？𠊎想問你啊，啊？這意思把王小姐裡面啊，分人買到，啊？𠊎分佢紅包咧，𠊎都毋係打槍分佢啊，著無啦？啊，樣都會打理，像樣樣垃圾人樣，垃圾腦、垃圾心樣，想人無好个啊！你無想你自家啊，你無想你自家做个東西咧，有好个無啊？你想想人無好个無？所以𠊎話啦，轉人有無應𠊎無？你應𠊎啊？你想人間，像係無个間，想壞人个間，無講到路个間，係無啦？咁你是啦，有想你自家你做个東西啦，人家講你有無啦？你有做無啦？你有想你自家你做麼个東西有笑，會笑你無啦？哈？係無啦？ 啊，這係講佢有面皮人呢，佢講話佢毋會亂來个。 著無啦？ 但係無面皮，毋使講話。 所以這，你莫淨想你，你愛想你自家，對無？所以這，做麼个𠊎話啦，轉你，你無愛曉應𠊎，對啊，係無啦？莫想想人，想人毋無，哈，無講到來，毋夠人來，連人無做到像你恁樣个事，哈？都麼个都講到來，像恁樣笑你人，係無啦？你自家做个東西咧，你有想無啦？你有想你自家無啦？哈？分人講到你有个都會死个啊，該，哈？啊，就把人家乜笑你你了，麼个麼个了，你自家乜笑你你自家，毋係人家乜笑你你啊，對啊，講話對啊，愛試等來啊。人家無个，你都愛乜笑你佢啊，啊，撿來拿來edit啊。啊，你講啊，對啊，𠊎無个啊，你都愛撿到來啊，拿來edit啊，𠊎想問你啊。係無啦？ 呀呀。你，呀，sayang。Jangan, jangan. Ini. 欸，過年過欸，過年了嗎？ 啊？係啊，過年了。老死啊！係無啦，做人毋好恁激情，對啊，莫想到自家恁會、恁強、恁有理、恁強講，對啊。係無啦？所以个啊，阿邦姐姐，你啊分佢駁忒啊，阿邦姐姐咧，喊佢哦，開个駁，開个駁哦，佢毋會開哦。係𠊎真實个啊，𠊎分佢駁忒乜駁忒了，都乜喊佢求个樣求到老死了啊。 欸。 係𠊎姐姐爸爸樣求佢啊。欸，樣樣喊佢開開開開開，又喊人開開，喊佢開開開。嘿，樣啊，垃圾了，𠊎看你做麼个，嘛到老死了，真實个啊。係無啦？个垃圾啦，因為你日日不該。 係啊，係無啦？你好知啊，你講話，佢因為佢搏朋友咗咧，因為咧，佢看到朋友咗，這人愛做妹啊，這商人妹啊，佢毋甘願啊，對啊。又把朋友咗得到啊紅包，即係幫𠊎啊，哦，幫你幫啦，喊喊啊朋友咗幫你啦。這攏總啊，幫手你啊，無𠊎無係啦呐，做麼啦？哎喲，真係个啊！該幫你人啊，跟你講啊，你啊，父母耳公窿啊，你做到恁樣个，都還愛幫你啊？哈？哎喲，真係个啊！ 該本人叫買啊，玉妹講个三巴拉拜拜啊，你還袂幫佢啊？ 係麼啦？ 恁好做啊？ 幫手你啦，該个全皮Facebook你這樣，你減手去啊，𠊎無係啦呐，見毋到𠊎啊，做人蠻壞心，你無啦？𠊎這最多咩樣？𠊎毋會講，欸，你莫家叫，莫家叫，莫家叫，𠊎最多這貨幫你，哈？毋曉分別个幫你个，佢知你做到恁樣，佢都還愛摎你好，哈？還愛幫你。𠊎最多，𠊎心肝肚知。知道哦，原來這人恁樣个人，哈，啊，這佢做到恁樣，佢都會幫佢啊，哈，欸，佢真驚佢啊，這最多𠊎知个心肝肚。係無啦？𠊎毋會講，欸，你莫家叫，你莫家叫，你莫家叫。最多兩人了，𠊎最多咩个聽，家己講笑話，恁樣啊，恁樣講吼，恁樣啊，恁樣講吼。 你會上色个？ 啊？ 你會上色好啊？ 啊，係啊，啊，𠊎知道你人恁樣人，係無啦？啊，你講个講，係無啦？你減手去啦，甲手你啊，𠊎無係啦啦。 係，你會上色，毋係有該講恁多話嘛？講恁多話都無用啊， 係啊，看到𠊎甲阿叻，阿叻甲𠊎好，哈？喲，阿叻，叻，所以這啊，你這啊，啊，甲朋友這啊，都話你話，甲朋友這啊，看好來，看麼好來？𠊎做到麼个？𠊎想問你啊。 有無鐳了哈？有無鐳啊？ 啊，喊阿叻看好來無？阿叻攏愛親耳聽到無？佢咧等你講好無？係無啦？愛親耳聽到無？ 無鐳啊！ 所以你愛問你，佢講吼，啊，甲朋友咧看好來，看麼好來，𠊎做到麼个？𠊎做到像你啊？係無啦？𠊎只把人家看啊？哈？𠊎做到麼个？𠊎太細做分你看啊？啊，聽到會會啊，所以講聽到kan，啊，倒轉先啊，見到啦，你甲阿叻先啊，根本無講話呢，啊？ 該無麼个个啦，十五時了，佢看你个麼个好緊張呀。 啊，所以這佢可能𠊎這𠊎甲麼个講話啊，到上來了又講又笑了，佢都聾个吧？講了，你想到𠊎毋知哈？啊？假手分你啦，係無啦？𠊎願咩？𠊎願假你來一部分你啦，分你假手去啦，不多攏死毋了啊，係無啦？啊，你假到𠊎會仰般？啊，𠊎有教壞佢咩？𠊎有做到麼个咩？啊？著無啦？倒轉先啦，見到啦，到尾你甲阿叻會反面，未出係，對啊。你嘴巴人無嘴巴自家，啊，還立啊立啊，叻短褲。